반갑습니다. 에릭입니다. 안녕하세요. 에릭스완이에요. 안녕하세요. 에릭스완 맘이에요. 그림으로 배우는 영어원 reveal을 해보겠습니다. 원어민 발음을 들어보겠습니다. 61. reveal. 드러나다. verb. to allow. 허용해요. to be seen. 보이게. 보여지게. example. the curtains opened. 그 커튼이 열려서 to reveal. 드러났어요. 드러내요. or darkened stage. 한 어두운 무대가. text. reveal. 보시면 re plus fail입니다. re가 again, back, fail이 감사다. 이런거 있죠. 덥다. 이렇게 합니다. 그래서 올드 프렌치. 그래서 너무 좋은 말입니다. 밑에를 에릭스완이 읽어보겠습니다. 밑에를 에릭스완이 읽어보겠습니다. 다음은 히트앨널 스테지입니다. 리빌이 리 플러스 빌이고 빌이 베일이고 리가 again back 다시 뒤 베일이 베일 커버 싸다 감추다 이런 뜻입니다 그래서 싼 것을 다시 열다 덜어내다 어 요 빌이 베일이 베일하고 어원이 같은 건데요 보시면 베일 베일을 그냥 베일이라고 하고 굳이 한국말로 하면 면사포 정도 쓸 수 있습니다 덮개 장막 히잡 그리고 베일을 쓰다 가리다 감추다 그리고 리빌은 베일에다가 리가 붙은 말입니다 덜어내다 그러니까 베일에 싼 것을 리 백 다시 열다 해서 덜어내다 밝히다 보여주다 말하다 알리다 이렇게 됐고 그걸 출연 시연 게시 폭로 정도로 씁니다 넥스트 픽처 앤 파이널 스테이지입니다 리빌이 리 플러스 빌이고 리가 again back 다시 뒤 빌이 베일 커버 싸다 감추다 그래서 싼 것을 다시 열다 해서 덜어내다 이렇습니다 예문을 에릭선 마미가 열려보겠습니다 다음은 사운드 스테이지입니다 원어민 발음 들어보겠습니다 61 reveal verb to allow to be seen example the curtains opened to reveal a darkened stage 원어민 발음 들어 보겠습니다 원어민 발음 들어보겠습니다 have a nice day 원어민 발음 유행 감사합니다.